한국국토정보공사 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 오늘은 좀 시원해요. 다른 날보다. 이산저산 꼬치피니 다음 이산저산 꼬치피니 그것이 아니고 이산저산 꼬치피니 일곱번째 박에서 꼬치피니가 나와주셔야 돼요. 이산저산 꼬치피니 시작 이산저산 꼬치피니 분명 꼭 봄이로구나 하나 둘 셋 하나 둘 셋 분명 봄이로구나 봄은 봄은 찾아왔끔만은 봄은 찾아왔끔만만은 봄은 찾아왔끔만은 세상사 쓸쓸하더라 나도 어제 청춘일러니 쓸쓸하더라 나도 어제 청춘일러니 오날 백발 한심 먹으나 두번째 파악 아니 세번째 파악 오날 백발 한심 먹으나 내 청춘도 날 버리고 속절없이 시작 내 청춘도 날 버리고 속절없이 가버렸으니 왔다 갈 줄 아는 봄을 가버렸으니 왔다 갈 줄 아는 봄을 반겨 건들었을 때가 있느냐 반겨 건들었을 때가 있느냐 고마워 왔다가 가려거든 가거라 고마워 왔다가 가려거든 가거라 니가 가도 여름이 되면 녹음 방초 저기 뭐야 반박자 보내고 니가 시작 니가 가도 여름이 되면 녹음 방초 승하시라 옛부터 일러있고 승하시라 승하시라 신장 승하시라 옛부터 일러있고 여름이 가고 가을이 돌아오면 가을이 돌아오면 여름이 가고 가을이 자 가을이는 저기 뭐야 일곱 번째 파악에서 여름이 가고 여름이 가고 가을이 돌아오면 시작 여름이 가고 여름이 가고 가을이 돌아오면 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 할로상풍 요란해도 활로상품 요란해도 최저걸개를 굽히지 않는 최저걸개를 굽히지 않는 광국 단풍도 어떠한거 광국 단풍도 어떠한거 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 가을이 가고 겨울이 돌아오면 겨울이 돌아오면 겨울이 돌아오면 백설만 펄펄 휘날리오 펄펄 휘날리오 장단을 맞추세요 백설만 펄펄 휘날리오 펄펄 휘날리오 펄펄 시작 펄펄 휘날리오 흥ál펄 흥메 은 세개가 다하고 보면은 흥 균 세개가 되고 보면은 흥 흥 세개가 되고 보면은 흥 하.. 시작! 거두ети 원하는 세 개가 됐고 됐고 보면은 장담도 안 맞고 Nit고 다 맞고 거두 grandpa 거두 tricked 세 개가 됐고 보면은 시작 세 개가 되고 보면은 월백, 셀백, 천찌개 백언니 월백 시작! 월백, 설백, 천찌개 백언니 천찌개 백언니 천찌개 백언니 모두 کا بھیک 파15 모두 کا بھیک 파15 بھیک 파15 بناء و 오케이 asz کہ 39 백바리히기 버시로구나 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 이렇게 하셔야 돼요 다시 처음 배워? 우리 어디까지 저번에 스킨 해드렸어? 지난번에는 쓸 데가 있느냐까지 했어요 모두가 백바리 버시로구나 까지는 오늘 해석 다 해드릴게 한 번 더 이산저산 꽃이 피니 이산저산 꽃이 피니 기다릴 줄 알아야 돼요 이산저산 꽃이 피니 시작 이산저산 꽃이 피니 하나, 둘, 셋 분명 코 봄이로구나 하나, 둘, 셋 분명 코 봄이로구나 봄은 찾아왔던 세상사 봄은 찾아왔던 많아 세상사 쓸쓸허더라 나도 어제 청춘일러니 쓸쓸허더라 나도 어제 청춘일러니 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 쓸쓸허더라 나도 어제 청춘일러니 시작 쓸쓸허더라 쓸쓸허더라 나도 어제 청춘일러니 오날 백발 한심 먹으나 세 번째 박에서 오날 백발 한심 먹으나 내 청춘도 날 버리고 속절없이 내 청춘도 내 청춘도 날 버리고 속절없이 가버렸으니 시작 내 청춘도 날 버리고 속절없이 가버렸으니 시작 내 청춘도 날 버리고 속절없이 가버렸으니 왔다 갈 줄 아는 보물 왔다 갈 줄 아는 보물 반교원들 쓸 때가 있느냐 반교원들 쓸 때가 있느냐 봄아 왔다 가 가려거든 가거라 봄아 왔다 가 가려거든 가거라 니가 가도 여름이 되면 녹음 방초 니가 가도 여름이 되면 니가 가도를 못 맞혀요 반박 보내고 시작해야 돼 니 이렇게 시작 니가 가도 여름이 되면 녹음 방초 승마시라 옛부터 일러 있고 여섯 번째 박에서 옛부터 일러 있고 여름이 가고 가을이 돌아오면 여름이 가고 가을이 돌아오면 할로상풍 요란해도 할로상풍 요란해도 최종 어허게를 굽히 Slowly 곱け지 않는 최종 어허게를 굽히지 않는 한국 달풍 도 가을이 가고 겨울이 돌아오면 악몽 안전 찬바람에 백설만 악몽 안전 찬바람에 백설만 펄펄 휘날려 펄펄 시작 펄펄 휘날려 흠세계가 되고 보면은 흠세계가 되고 보면은 그러지 은세계가 되고 보면 은시 시작 은세계가 되고 보면 은 월백 세일백 천재개백 원지 월백 서울래 천지의 거니 모두가 백발이 버시록구나. 버시록구나, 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 버시록구나 아니고 버시록구나, 버시록구나, 노래 아직 다 안 끝났어. 뒤에 많이 남았잖아. 버시록구나, 이것도 물론 반종지형으로 어떤 일단락된 느낌이 있어. 버시록구나, 버시록구나, 이것도 있고. 그러지만 나는 버시록구나, 이렇게 그쪽 나는 개보여 버시록구나 아니고 버시록구나 내 개보는 그거니깨로 그렇게 해주시라고. 스타일링. 아말로, 어디요? 남녀님. 자꾸 이렇게 사찰가를 하니까 이제는 감이 오는 감. 들었다가 안 들었다가 막 그래요. 그러지. 어떤 데는 들리고, 어떨 때는 안 들리고. 계속 왔다 보면 들려. 할수록 어려워. 할수록 어렵지만 꼭 들려. 들을 수밖에 없어. 안 그래요. 언제나 잘할까니? 어머머머머. 신라를 필요는 없이 그렇게까지 신라를게 그러지 말아. 언제나 잘할까니? 이러면서. 너무 염세적이잖아. 뭐 그렇게까지. 과거에는 잘했다고 해요. 예전에 잘했어. 그래, 예전에 잘했어. 어머머머. 진짜 그렇게 말을 해줍시다. 우리 서로 간에. 열공해, 열공해. 범생이, 범생이. 너무 어려워. 나도 처음 배우면 더 잘하다가 할수록 점점 더 어려워. 뭣이 그리워. 갈수록 더 잘하는구만. 오겸 왜 그러고싸. 갈수록 더 잘했구만. 처음에 엄청 잘하시리. 그렇게 말하면 안 되지라이. 그건 또 아니지라이. 뒤로 갈수록 잘했구만. 처음에 잘하다가 뒤로 못했다고. 그러지 말아. 그거 말이 되요. 내가 볼 때는 처음 보다 뒤로 갈수록 잘했구만. 처음에는 오늘 말씀하시네. 네. 그러지 말아. 내가 다 알고 있어. 울기좀 울구만. 울기좀 울기좀 울어. 내가 너를 알고 있다. 이런 것이 있어. 지난 여름에 너를 알고 있고. 너를 알고 어디서 너를 알고 있어. 지난 여름에 한 일을 알고 있어. 조금 있으면 1년이 됩니다. 그래요? 자기야, 그런다잉. 악수 한 번이요. 아이고, 시상이나. 아이고, 시상이야. 그렇게 됐구나. 1년 내로 갔다. 그러네. 나는 그런지. 6월, 6월달 못한다. 자기는 3개월 묵기 빼기. 6월달에 왔어? 6, 7, 8. 6월달에. 여기는 3개월 묵긴디. 여기는 곧 1년 묵기가 되네. 금년에 오셨잖아요. 그러니까 올해. 여기는. 여기는 장년파요. 진짜예요. 그래갖고 발표기도 했잖아. 저는 그래서 이거 처음 배워요. 그치, 자기는 처음 배워지. 처음 배운 의원님들을 위해서 그렇게 한 번 해드리는 거예요. 저도 처음 배웠어요. 그래요, 최월님도. 아, 맞아. 우리 최월님도 처음이라 그랬어. 아, 최월님도 안 배웠구나. 맞아요. 낙서는 많이 됐는데. 똑같아요? 똑같아요? 자기는 결석을 너무 많이 해서 그렇지. 거기, 뭐 저기 뭐야. 다이빙하러. 세계 각국을 돌아다니니 멋져서. 한 번만 더 하고 이제 넘어갑니다. 우리가 지금 고정 그 자기는 지금 흥보 가지라잉. 흥보 가지라잉. 흥보 가지라잉. 네, 흥보 가지라잉. 그리고 또 뭐 뭐 있어요? 흥보 가하고. 육자백이 안 들어갔어? 육자백이 한 곡이라도 내가 지금 가르켜 드리고 있습니까? 흥탈영. 흥탈영 들어갔어요? 꿈미로다. 한국을 배우더래서 꿈미로다? 꿈미로다. 어. 이제 저 흥탈영, 개구리탈영을 각 한국석 들어가니께로 들어가야 됩니다. 그 저기 뭐야. 오늘은 내가 반갑네 반가워 개고리를 한 곡 지해드렸습니다. 개고리. 그놈도 점검하라고. 저번에 갈까부다를 어느 놈을 오늘 점검해드리고 있어. 갈까부다. 그놈을 점검을 해야지. 그러면은 사철가를 한 번 더 해볼깡? 아니면 고만하고 저기 뭐야 저 갈까부다로 할깡? 배운 데까지 한 번 합창하고 고만하십니까? 그렇죠. 합창으로 배운 데까지 하고 고만합시다. 왜냐면 또 다음 주에도 어차피 거기서부터 또 한 번씩 들어가니께 그 뒤로 해갖고 또 늘려주려니까. 그러니까 계속 마일리지가 쌓이게 돼 있어. 선생님이 아까처럼 다시 좀 해주십니까? 네? 아까처럼 다시 해주시면 따라가게. 한 번씩 주고받기로? 기부멘트 해구로? 주고받고 주고받고. 따라가는 게 좋을 것 같아요. 저는 그렇게 우리가 안 당겨주셔야. 그렇구나. 그러면 같이 하지 말고 그냥 한 번씩 기부멘트 해구로 합시다. 묻어갈라고 그랬다. 묻어가지 마라 묻어가지 마라. 묻어가는 거 좋은 것 아니여. 자 또 갑니다잉. 한 번 더 돌립시다잉. 이산저산 꽃집히니 시작. 이산저산 꽃집히니. 분명코 보미로구나. 하나 둘 셋. 풍명코 보미로구나. 품은 찾아왔던 만은 세상사. 품은 찾아왔던 만은 세상사. 쓸쓸하더라 나도 어제 청춘이 일러니. 쓸쓸하더라 나도 어제 청춘이 일러니. 오날 백발 한심하구나. 오날 백발 한심하구나. 내 청춘도 날 버리고 속절없이. 가버렸으니 왔다 갈 줄 아는 봄을. 가버렸으니 왔다 갈 줄 아는 봄을. 반교 헌둘 쓸 데가 있느냐. 반교 헌둘 쓸 데가 있느냐. 반교 헌둘 쓸 데가 있느냐. 하청으로 내려가지고 쓸 데가 있느냐. 반교 헌둘 쓸 데가 있느냐. 오마 왔다가 가려거든 가거라. 니가 가도 여름이 되면 고금방초. 니가 가도 여름이 되면 고금방초. 승하시라 옛부터 일러있고. 승하시라 옛부터 일러있고. 여름이 가고 가을이 돌아오면. 여름이 가고 가을이 돌아오면. 한로 상풍 끄란해도. 한로 상풍 끄란해도. 한로 상풍 끄란해도. 한로 상풍 끄란해도. 최저 걸개를 곱히 가지가 않는. 최저 걸개를 굽히지 않는. 광국 달풍도 겉은고. 광국 단풍도 겉은고. 가을이 가고 겨울이 돌아오면. 가을이 가고 겨울이 돌아오면. 한로 상풍 area. 닭 모가 한 젖은 잔바람에. 백ablesedores. 낭목한 천찬 바람에 백설만 펄펄 휘날리어 펄펄 휘날리어 그 세 개가 태고 보면은 그 세 개가 태고 보면은 월백설백 천찬의 백원집 월백설백 천찬의 백원집 모두가 백바리기 버시로구나 모두가 백바리기 버시로구나 버시로구나 참 잘들어시네 우리 위원님들은 확실히 늘었다 내가 보니께 확실히 느니만 요놈을 이렇게 자꾸 스캔을 해드리니까 확실히 들어 확실히 에러가 적었고만 한 번 할 때마다 다르죠 한 번 할 때마다 달라 이제 얼마나 더 잘할까 이제 다음 주에는 기대되는 바야 사뭇 전부터 시작하네 전부터 들어가야 돼 전부터 들어가야 돼 그래도 마일리지가 쌓여서 아주 들을만하다니까 뭐 또 이런 일이 있구나 그래 이런 일이 있어 이제 그러면 갈까보다 갈까보다 침략을 하고 안전하게 퍼링 한 분이나 한 분이 저거 엔 lamp 한 분이